자, 오늘 왔더니 전기 휴무네요. 여기가 이제 수제 팥빙수로 유명합니다. 요 안으로 와 나중에. 응. 짜자잔. 이쪽에 맞게 해서 들어 나가겠습니다. 자, 빨리 길 잃은 소녀들 빨리 오세요. 여기가 삼원 한약방. 여기서 100년 전통 보약을 하나 해야 되는데 한지 해야 되는데. 여기가 그 유명한 성심여중고. 성심여중고가 미란이가 나온 학교 아니야. 이 머리 언니야. 진짜 이거 다른 거다. 자, 여기 한옥 풍금. 전통의 전주 성심여고, 성심여중 유명하죠. 자, 밥 먹는 데를 찾아가 보자고. 이렇게 그 비즈니스 트립을 하시는 분들이 또 다니면서 볼거리. 와, 여기 멋있다. 여기 이쁘다. 이거 찍어둬. 이런 카페 정말 1723 카페네 여기가. 찍어놓고. 이 집은 신성우 배우 신성우가 지었던 집 같아. 집이 있어서. 오늘은 여기서 먹어볼까? 전주 음식의 명가인데. 여기 갈까요? 여기 가지. 여기 갈까요? 여기 이쁘네. 자, 오늘 저녁 장소는 신백이 전주 비빔밥, 콩나물국밥, 김치전, 모주, 소고기 비빔밥, 알비빔밥, 야채 비빔밥, 국내 3사 TV방송 방영, 일본 TV방영, 중국 CCTV 방영, 요미우리 신문 일본, 동아일보, 전북일보, 세전북일보, 국민일보 다수 비문의 극찬한 유네스코 음식창의 도시 전주에 오신 여러분 느낌이 어떻습니까? 한마디씩 해주시죠. 기대됩니다. 밥맛이 기대됩니다. 아, 밥맛이가 아니고 밥맛이 기대된다. 들어가 보시죠. 자, 눌러주세요. 아, 이거 자동이네. 우와. 신명이. 이거 봐. 예전에 어. 에디슨이 설명한 응, 추금기도 추금기도 있고 신백이. 화장실도 좀 남다르네요. 자, 오늘 가격도 있고. 신백이에서 가격도 괜찮네요. 착하네. 착하네. 어디가 좋을까요? 끝났어요? 여기를 찾아 지금 서울에서 여기까지, 원주에서 여기까지 왔는데 끝났어요? 네, 지금 퇴근한. 퇴근이에요? 안녕히 계세요. 못 먹고?
사진만 찍고 가지요. 아, 불을 끄네요, 드디어.